ন গইজ্জো। আর কিছু যুবক ইয়ং জেনারেশন ভাইয়াইন অক্কল আছে, যারা চরি গরে দে ভাইয়াইন অক্কল স্পেশাল ভাবে, তারা চরি গরে দের ভিতরে কিছু কিছু মসলা, কিছু ভাইয়াইন দে আঁত্তু নিজত্তুও ফুছার লইয়ে, হুজুর, এইল্লা চরি গরর অবস্থার মাঝে যদি আঁই অইন্য উগ্গা মাইয়াফোয়ারে কিস গরি ফেলাই, আঁত্তু স্পাম বাইর ন অয়, আঁই কিস গইজ্জি, অহন আঁর রোজা ভাঙিবো নে নাকি ন ভাঙিবো? ভাই, যদি অনর রোজা ভাঙার কন্ডিশন মা ন গলে দইলে, অনর রোজা যদি ন ভাঙে দইলেও, কিন্তু অনর রোজার সোয়াব যে ফরিমাণ ফন দরকার, অনে এ ফরিমাণ সোয়াব ন ফাইবান। আরো রমজান মাস ইয়ানর মা যদি অনে এন্দিলা মাইয়াফোয়ার লই যদি জেনার মাঝে লিপ্ত অন দইলে, অনরে অনে ভাবি সনগই, অনে হত বড় বদকারর ভিতরে। অনে রোজা ধরি ফারিবান ঠিক, রোজা ন ভাঙিবো। অনত্তু যদি স্পাম বাইর ন অয়, রোজা ভাঙার কন্ডিশনর ভিতরে ফা ন যার দইলে অনর রোজা ন ভাঙিবো। কিন্তু অনর যে ফরিমাণ রোজার সোয়াব ফন দরকার, এ ফরিমাণ তো অনে রোজার সোয়াব ন ফাইবান। অনে দিনভর উয়াইসা থাকা বাদে অনর আমলনামার মাঝে আর কিচ্ছু ন থাকিবো। এ হতাল্লা ও ইউথ ভাইয়াইন অক্কল, স্পেশাল ভাবে চরি গরে দে ভাইয়াইন অক্কল যারা আছন, অনরা এইল্লা রমজান মাস ইয়ানর মাঝে জেনা গরিবল্লা চেষ্টা ন গইজ্জন। মেহেরবানি গরিয়রে অনরা এইল্লা জেনাত্তুন নিজরে নিজে কন্ট্রোল গরিবল্লা চেষ্টা গরন। আল্লায় আঁরার ফত্যিকরে বুঝিয়রে আমল গরি যাইবার তৌফিক দান গরুক।